당신이 그래 좋아하던 딸내미 왔네. 손주도 오고. 딱 당신 같은 남자를 하나 데리고 왔는데 결국에는 결혼을 할 모양이다. 당신 잘 봐둬라. 그쪽에서 잘 보라고. 남자 하나 잘못 만나면 여자가 얼마나 고생을 하는지 당신이 그래 이뻐하던 딸내미 지켜보면서 반성해라. 내한테 잘못한 것까지 반성하라고. 아닙니다, 아버님. 전 절대로 절대로 아버지처럼 그렇게 살진 않겠습니다. 결혼만 하면 다시는 유영이 아프게 안 할 겁니다. 힘들게 안 할 겁니다. 이래 치아름. 미안해. 나 힘들었어. 내가 싫어서 나를 부정하면서 어떻게든 다치지 않으려고 외면하고 누르면서 어쩌면 당신보다 날 더 사랑했는지도 몰라. 이젠 그렇게 안 만들게. 이제 당신한텐 그런 권한이 없는데. 응? 내가 결정한 거니까 이젠 내 모습 그대로 날 인정하면서 살아가려고. 그래야 더 마주할 수 있겠지. 그래야 당신도 더 잘 보일 수 있을 거고. 영아. 응? 잠깐만. 눈 감아봐. 그치? 가자. 응? 앞으로 가봐. 응. 한타? 둘, 셋. 나 만들었어. 이거 하느라 늦었구나. 힘들었겠다. 아니, 완전 행복했는데 이거 만들면서 계속 행복하더라고. 여기서 지도가 꼼지락대는 것도 떠오르고 지도 안고 있는 너도 떠오르고 그 옆에 있는 나도 떠오르고 너무 행복하더라고.